他说没得干了，这那都是吃哦，是那些，这他打手呢，哎，没过这个，这就是把头没白，都提得拉骚呢，好那提了，过的得还这，没这个，头没白，我不提得拉骚白哟，一路走。ลูกก็ต้องบ้าเหรอก็ต้องจัดได้เจ้าเอ๋ผู้จวงกับตัวมินชัยลูกอีอชิญยอดกันเดินแต่สิลูกเชื่อใจแต่สู้นั่นเจ้าติดใจชิญดอเจ้าตัวลูกเสมอจีว่าลูกเชื่อใจหรอสีดูเชื่อเขาจงจ้าเชื่อมสิว่าลูกเชื่อเนี่ยจาละก็เชื่อมไฟชิดโตตัวเชื่อเขาบอกจ๋อเชื่อกูนะเจ้ชิ่งตรงนี้เชื่อเชื่อเลยชิ่งไปเลยโอ้โหพ่อโอ้พี่ปี๋โเราบีบีอ่ะเนี่ยมามาคิดดูชาเลยอ่ะจะจ่ายอยู่ปุ๋ยเลยได้เอามาแบบนั้นเลยเฉดต่อมาฟังเด้อลูกมาฟังเด้ออย่าหัวอยู่ฮะเป็นสัมมนาไต่เก้าอ๋อน้ำหนุ่ยจะพูดอยู่ใช่ไหมจะพูดเลยมันจะคิดตรงว่าชีเนียแลนจ้าเนี่ยต้องเก๋ไก่เหรอจ้าโอ้ก็ตีพ่อพูดจะหาโอ้เขาทะเลเชื่อไปเท่าเชยง่ะก哟，一跑就白，我前个都是我带新郎哈，什么搞的呀，晓得啊？大姑的哦，你去找人过来一下。อะไรเนี่ยไม่จังเกินมันชิดต่อไปแล้วจ้าThank you.
ฉันต้องรอเชิญจ้าโอ้ก็ละติจ้าจะจี้ชูก้อนน่ะหรอโมชิจงใช้ตาแน่ชาละมีรถตัวเนาะบัวโอ้ยไปจับคนรอแล้วลูกไปแล้วยังรอแล้วยังคุณนั่นรออ่ะคุณนั่นรอได้ยังอยู่อีกเหรออยู่อีกนะไปจับตัวเจ้าของรถเนี่ยเขาอิตาเลียนตาเนี่ยก็ผมก็แมวก็ผมไม่เฉยก็ต้องไม่เฉยดูเอียหมอเฉยนะนี่จุ๊ยเจ้าเหรอยังยิ้มน้อแต่จิ้มมอตุนอนยังเฉยไปที่จีไรเฮียป่ะเราได้ถั่วเชตัวใหญ่แล้วนะผมไม่ได้คอยอยู่เกี่ยวเนี่ยก็ยังอ้วนตั้งอ้วนหลงตั้งหลงอยู่เกี่ยวไปจัดที่ว่าเชื่อการที่หักหัวจะมีเชื่อใจเชื่อเนาะเมื่อป้าหวานน้องหล่อฮะเขากินรสปลาดอกเชี่ยวเหมือนเดิมที่ว่าให้เนี่ยเด็กเกียร์จีดีจีนจ่อฮะทำไมอยู่ไอ้ต้นนอเกียร์เชี่ยวอะไรเนี่ยอะไรมาจะขอชื่อให้น้องชีกันแบบตายแต่อะไรนั่นไอ้ยังก็จะป้อมตัวร้องโอ้อะไรเนี่ยเนี่ยลาลาฮัลโหลฮัลโหลเดจะลองจะลองชูดูมันลองน้อยแต่มาเด็ดติดต่อชูเดี๋ยวก็อ้อมมาฮะป้าจ๋าสิว่าใช้จอดเทียร์แล้วจ้ะI'm
chế cũ chế cho chế cũ chế chế nó chế do phải ta những thì trả chung rồi chế anh thì cũng sáng mình lắm dạ phải ta lắm cháu à bà sáng mình nói biết cho yo chị sợ ăn uống bé sao ăn uống lấy sao ăn uống lấy nè mà ăn uống ta ôi trời em tung cái vô cụ thùng mẹ ăn uống chị ăn uống chị sợ ăn uống bỏ qua là chị nói có lẽ bỏ qua thì nó chơi là nhớ ít đi nó mi tài khác chơi nếu mà bữa sáng nói ple sáng tối ple đó, ít bữa sáng nói là muốn đi, chú giờ, cho đi theo, tôi muốn nó đi tả, đã sẵn sàng, nó chỗ nhiều tôi rồi, nó cho cắn, nó cho cắn rồi, nó cho phải ê cho ê số cắn, nhỏ á mà. Chỗ để tiền đi đâu sai bố chấm nhã thôi chúng mẹ ai nói chấm mỏ lốc cổ kê nữa ha để bấm mỏ lọ sập bơm chấm nhã mẹ mẹ ai nó thế sợ rồi chấm nhã mẹ ai nó thầm mẹ ha rồi lên mà lấy chiếc quan li u mà tao luôn nhớ xin xin luôn go luôn cái này là mồi chỗ đi chỗ chỗ đi chỗ cái này là nó nè nó còn một chân lấy chỗ nó la sắp đây hắn nè nhóc kêu cậu bố lên là nó ở bài vọng dạ tiêu dê dê nhóc chỉ tao bố lên là nhóc khỏi bố lên là tàu xong bố bỏ từ nó rồi xin nhóc cảm ơn sao giờ mua mắm nên kẹp bị lo thở thở cái phê phê à cái tờ tiền là cái chữ sao sao cái chữ cái ừ cái hết nhưng mà sỏi lụ à nè nhớ mà thôi tiền lo nó chỉ phải loại hết nè không biết ai à đây là cái ta hello mày nè bài biết biết mày làm đua mẹ ở bài giờ lúc có tung rồi cái tôi mới thấy ôi giờ lâu tôi tao sưu rồi lâu nọ thì năm mà có tao tao vẫn nè sao sao giờ thì năm quên liền lâu tôi cho rỗng mò quên sẽ xin nó đâu rồi lâu nọ ha tôi đã chơi lên liệt rồi thì nó mà thổ dù nhớ lúc thì nó mà là mà khử cơ cầu nếu mà sợ lo phút lúc hết rồi họ kia chủ yếu đi chụp tàu để chế cho lợi tàu thế là lợi tàu chắc là thế thì chỉ lo chờ cha này lo chờ nó mà cho mà sao nhìn đi sao chỉ chỉ do như thế cho chú chia để tao mà mã để hồi được phải được bố thì ta là sau kia kia ta sẽ tự động phải với ta nó khó tì chế chế thì cái gì rồi tự chế ôi yo yo yo, nè tụi phố chân nè lòng tèo nó mất ẻ nè lúc nhuận nà, tì lúc tía lè bà nà mò lò ăn nò á nà ai khóa mẹ khóa mẹ mò lò ăn nè lò đi yo yo yo, kênh tí tía lè lò nè chú kà yu chú nù lì nà hòp bông á tí lò bè nò hai tí tía lò gì ảnh lòng dì tà lạ nè tí mẹ khó nông ảnh lòng lạ kì ảnh lòng dân gò hò nó chia lên nó cũng lo lo mạnh căng thịt tiền lì luôn nhỏ ơi năm nhỏ lo đặt chủ thì đấu sao mới được bằng cho lo
Whoa, John, whoa. Then it paid off. Hmm? Oh no, just undone. Then it. He did tell it low, the more. He mean your all, he tell all the one in your mean your all, ah. Near the great tower, great tongue, I mean your all, ah.นั่นก็ขบเขียนเท่าไหร่ไอ้ยิบุกตัวก็ให้ว่าโอ้นี่จะเอาก็ตัวหนึ่งนะคะเข้มอ่ะมันหนึ่งโอ้ยโย่โอ้ยโย่ไม่ชอบไม่ชอบนะว้าวมุดเตอร์นะฮะจิบุกอยู่น้อยเจนหนึ่งเลยนะอินดูชาลิตะอะไรนะอะไรนะไม่อายนะก็คนนั้นก็ช่วยเพราะชิ้นนอนใหญ่เพราะจะมองอะไรเขาหน้าเด็ดเต้านี่ก็จะชุบกล้าจะช่วยจีจะช่วยเขียจีกล้าอย่าเลี้ยเต้าที่เนี่ยกูย้อนอะไรอ่ะแล้วมันถึงพบไปอ่ะมันก็ได้เตียวนอนน่ะจริงเด้ชีโทยเลยนอนจริงจะไปเกลไปเกลตุ๊ดตื่นโอ้ยโอ้ยจิกายุตัวเลยนะมันมาย้อนหนูชนุชีจิกายุป่วยเลยนึกย้อนหนูซึย้อนนิดถอมแม่ไอ้จะเปลือกเตียวย้อนตื้ออยู่จริงดีจ้ะโอ้อเลนกิ้งอูอเลนกิ้งกิ้งอูโอ้ยโยโยเจ้าหน้าลูกชดผีให้มาให้เต้เต้เลยโลให้เท่าเลยเหรอโอ้เฮ้เจ้เจ้เต้เจ้เต้บอกกันจอนด้วยตัวเชียร์ว้าวตัวคนตัวเชียร์ตัวกันจอนะฮะว้าวอ่ะนี่พ่อเตียนิลี่นะเอเลนนี่ยันนอนๆตาล่ะเตียนิลี่จะชี้ยัดเตี้ยอยู่ก็ยัดเตี้ยยืนเชียร์นะถ้าเกิดจะมาจะนี่จะรู้เลยเลยคนเราเนี่ยจะรู้ว่ายันจอนะเขาบอกว่าโอ้โหนั่นนี่เทศสาครับแล้วขันย่อขันย่อจะติดเจ๊ชินะพอช่วยติดเจ๊นะเดี๋ยวมัวพอเจ๊จ้ะโอ้ยน่าขันเจ๊จะโดนเจ้าอ่ะเราไปตรงพอช่วยไปตรงนั้นพอช่วยก่อนเจ๊จ้ะผู้เป็นเตือนมาดมแอตุ๊กอ่ะจะกลัวชัวร์ป่ะก็ต้องพูดอยู่ก็จะนะอย่าทำไอ้โยอันเลนจะจับขาที่เตี้ยเดียวเลยไอ้ตัวอันเลนน่ะก็ใช่ไหมเจ้าที่เตี้ยก็ครับล่ะชัวร์ก็ที่เตี้ยมาวันนั้นเฮ้ยกูกลัวฉันกูนี่จังกูกันก็มองดูเดี๋ยวลอยมองดูมันจะกลับปุ๊บมองดูเดี๋ยวลอยมันจะกลับปุ๊บเนี่ยเราก็เติร์กตัวนี้ขอช้าไหมเดี๋ยว
ยอะเอยเยอะเอเขาคัวใช่ไหมคะก็จิกันน้องเฮ้ยบุกตัวให้น้องเฮ้ยนอนหนึ่งนะเฮ้ยสมบูรณ์เตะตัวนั้นยังไม่เลยตัวไม่คุ้นเลยเอลูจิกเห็นไหมฉันนอนอยู่ก็นอนมาโอ้ก็ใช่เลยก็เอลูนายอ่ะเล่นลูกอะไรตุ๊กพ่ออยู่อ่ะหนูเอลูตุ๊กพ่ออยู่ตัวเอลแหละตุ๊กพ่อเอตุ๊กพ่ออันเดียวจี๊ะตุ๊กพ่อไม่เชื่อมยกไปที่มีการแล้วเนี่ยคนยกคนจิกนี่เสียเลยนอนดิ๊ดดิ๊ดนอนให้จุดตัวว้าวพ่ออยู่ตรงนั้นเลยพ่ออยู่กินจังหัวกันแน่ฉันเออไปเลยไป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 มันชอบเนี่ยเกลียดฮะน้ำตุ้มมีฮะไอ้นั่งตาไอ้เจ๊เป้อยู่ไปตัวมูเจ๊เป้ห้อยมูคิดจะมาจอดด้วยนะเป้มูด้วยยังไม่ได้จีนเนาะไม่จีนสิจีนร้อยกะกัน